이게 좀 비염기가 있다 보니까 좀 다른. 그리고 목 자체는 그렇게 많이 좁진 않으신데 염증 뭐 의심되는 소견이 있는데 목 이물감이나 이런 게 계속 지속되거나 불편한 게 아니시면은 일단은 좀 지켜보셔도 돼요. 수면다원 검사 비용은요, 평생 한 번 누구나 건강보험이 적용된다라고 하는데, 일반적인 성인이시라고 하시면 본인 부담금이 한 13만 원 정도이시고, 그다음에 실비가 있으신 분들 같은 경우엔 추가로 적용이 가능하니까 실비보험 가지고 있는 거에 따라서 굉장히 적은 금액으로 검사를 받으실 수 있겠죠. 그리고 이때 수면다원 검사 결과상 수치가 좀 안 좋게 나오신 분들 같은 경우에는 양압기도 추가로 보험으로 렌탈이 가능합니다. 수면 검사 받으러 왔습니다. 수면다원 검사실입니다. 침대랑 간단한 옷장이랑 여기 이렇게 개인 화장실이 있어요. 나름대로 TV도 있고, 이제 옷을 갈아입고 이제 검사를 받으러 가야 됩니다. 셀리퍼하고 스킨 로션, 물, 드라이기까지. 셀리퍼 쓰는 거 좋다. 이물고를 머리 7개, 얼굴에 8개, 15개 얼굴에만 붙이고, 가슴 압박하는 것도 3개에다가 산소 포화도, 그 다음에 양 다리에도 센서를 하나씩 붙였습니다. 샤워를 하지 않으면 도저히 집에 갈 수가 없는 얼굴이다. 크림이. 잘 잤다 약간? 난 잘 못 잤는데. 졸려. 나도. 저는 산소 포화도 수치가 94% 정도가 나오고, 신랑은 산소 포화도 수치가 80% 미만이 나와서 오히려 제가 양압기 대여가 불가능하고 신랑이 양압기 보험 급여가 가능했습니다. 예상외로 오늘 반전입니다. 예상외로 양압기를 써야 되는 건 당신이었을 뿐. 바로 납니다. 자기가 감당되면. 이거 우리 집에 있는 거다, 여보. 연결하면 되는데, 이것도 독일 거란 말이지. 자석으로 되어 있는 거를 이렇게 쓰고, 코에다가 여기에다가 연결해주면, 그것도 찍어? 그리고 압력이 이미 세팅이 돼 있어가지고, 이거 전원 버튼만 누르면은 그냥 바로 나오는 거야. 바람 나오는. 이렇게 하는 거야? 응. 딱 맞아 보여요. 너무 줄였나? 너무 쪼이네. 이렇게 연결합니다. 오, 바로다. 어때요? 한국? 이걸 하면 사실 제가 불 끌게요.
잠깐 나 근데 내 핸드폰 어디 거기 없지? 내 핸드폰. 유언을 남기겠어.